레몬을 꾸준히 섭취했더니 7일 만에 기침 가래가 줄고 목의 이물감과 염증이 완화되었다는 연구 결과가 있습니다. 레몬이 기침 가래에 효과적이란 사실은 많이 알려져 있는데요. 평소 쉽게 구할 수 있는 레몬 한 개만으로 호흡기 건강을 지키는 방법이 있습니다. 레몬에는 비타민 C, 시트르산, 플라보노이드 등 면역력과 점막 회복을 돕고 염증 반응을 낮추는 성분들이 풍부하게 들어 있습니다. 이 성분들은 활성산소를 억제하고 목점막을 보호하며 기도 염증을 가라앉혀 기침과 가래를 개선하는 데 도움을 줍니다. 오늘은 기침과 가래를 가라앉히고 목의 염증을 완화하는 레몬 효능과 레몬의 효능을 극대화하여 3일 만에 기침을 멈출 수 있는 비법 레시피를 알려드리겠습니다. 안녕하세요. 효초TV입니다. 수업 시작합니다. 시작하기 전에 구독, 좋아요, 알림 설정 감사드립니다. 레몬과 재료들을 준비하면서 다양한 연구자료와 과학적 근거를 바탕으로 기침을 완화하고 목 건강을 지키는 방법에 관한 이야기를 이어가겠습니다. 혹시 요즘 들어 기침이 오래가거나 목이 자주 따갑고 가래가 쉽게 풀리지 않아 답답함을 느껴보신 적 있으신가요? 또는 아침마다 목이 칼칼하고 잔기침이 계속되거나 이유 없이 목 이물감이 반복된 적은 없으신가요? 40대 이후부터는 면역력 저하, 점막 건조, 호흡기 염증 증가 등으로 인해 기침이 잘 낫지 않고 목점막 회복 속도도 서서히 떨어지기 시작합니다. 이 시점부터는 기침 지속, 목 따가움, 가래, 정체 등의 증상이 잦아질 수 있습니다. 농식품 종합정보 시스템 자료에 따르면 레몬에는 비타민 C, 시트르산, 플라보노이드 등 점막을 보호하고 염증을 완화하며 면역 반응을 강화하는 성분들이 풍부합니다. 이 성분들은 활성산소를 억제하고 기도 염증을 낮추며 점막을 촉촉하게 유지해 기침과 가래 증상을 줄이는 데 중요한 역할을 합니다. 2021년 국제영양 식품과학 저널에 실린 연구 결과인데요. 레몬을 7일 동안 섭취한 실험군에서 상기도 염증 지표가 감소하고 기침 기간과 강도가 줄어든 것으로 보고되었습니다. 실제로 60대 지인분께서 레몬을 꾸준히 섭취한 결과 잔기침과 가래가 줄어들고 목의 따가움이 한결 부드러워지고 칼칼함이 크게 완화되었다고 말씀하셨습니다. 따라서 꾸준한 레몬 섭취는 기침 완화와 목점막 보호, 면역력 강화에 큰 도움이 됩니다. 이런 레몬의 효능을 극대화할 수 있는 식품이 있는데요. 첫 번째는 마늘입니다. 마늘은 기도 염증을 완화하고 목점막을 보호하는데 탁월한 효능을 가진 식품입니다. 특히 마늘에는 알리신과 유황 화합물 같은 강력한 항염, 항균 성분이 풍부한데요. 이 성분들은 호흡기에서 발생하는 염증 반응과 세균성 자극을 억제하여 자극성 기침과 목의 따가움을 줄이는 데 중요한 역할을 합니다. 또한 마늘의 살균, 항바이러스 작용은 상기도 감염으로 인한 기침 악화 요인을 줄여주어 회복을 빠르게 돕는 데 큰 도움이 됩니다. 뿐만 아니라 마늘의 항산화 물질들은 기도 점막의 산화 스트레스를 줄이고 손상된 점막이 회복되는 환경을 만들어 기침 지속 시간을 줄이는 효능이 있습니다. 레몬의 비타민 C와 플라보노이드가 점막 재생을 돕고 염증을 완화한다면 마늘의 알리신과 유황 성분은 기도 감염 억제와 항염 작용을 강화하는 효과가 있습니다. 따라서 두 식품을 함께 섭취하면 기침, 가래 감소와 목점막 보호 효과가 크게 높아지고 호흡기 건강 회복에 탁월한 시너지를 발휘합니다. 두 번째는 꿀입니다. 꿀은 기침과 목 칼칼함을 완화하는 데 도움을 주는 천연 항염, 항균 성분이 풍부한 식재료입니다. 특히 플라보노이드, 페놀산 등 항산화 물질이 점막 염증을 낮추고 자극받은 기관지를 보호하며 목의 건조감을 줄여주는 데 중요한 역할을 합니다. 꿀의 점성 있는 당 성분은 목점막을 코팅해 자극을 완화하고 밤에 발생하는 마른 기침을 줄여주는 데 효과적입니다. 또한 항균 작용을 가진 과산화 요소, 글루코스 옥시다아제는 세균성 목감기 증상 완화에 효과적입니다. 특히 꿀에 포함된 항산화 성분과 항염 물질이 레몬의 비타민 C, 마늘의 알리신과 결합하면
시너지를 발휘해 기침 완화에 더욱 좋은 조합이 됩니다. 3일 만에 기침 가래를 완화해주는 레몬 발효액 만들기 알려드리겠습니다. 재료는 레몬 1개, 마늘 20g, 양 4개에서 5개, 꿀 6스푼, 약 100g을 준비합니다. 레몬 껍질에는 비타민C와 플라보노이드 성분이 풍부합니다. 따라서 레몬은 껍질째 사용하므로 베이킹소다 등을 활용하여 깨끗하게 씻어줍니다. 깨끗하게 씻은 레몬의 물기를 제거해줍니다. 물기를 제거한 레몬을 잘게 잘라 준비합니다. 다진 마늘 또는 간 마늘 20g을 준비합니다. 꿀 6스푼을 준비합니다. 유리병이나 항아리에 준비한 재료를 모두 넣어줍니다. 재료를 잘 섞어 레몬 발효액을 완성합니다. 완성한 레몬 발효액은 5일 동안 냉장 숙성하면 되는데요. 레몬, 마늘에서 수분이 나오면서 꿀 농도가 변하기 때문에 처음 24시간 후에 필수로 저어주고 그 후로는 가볍게 흔들어주면 좋습니다. 호흡기 건강을 지켜주는 레몬 발효액 먹는 법 알려드리겠습니다. 레몬 발효액은 따뜻한 물 1컵에 발효액 1스푼을 섞어 섭취하면 되는데요. 건더기의 기침, 가래 완화에 좋은 성분이 많으므로 건더기까지 섭취하는 것이 더 좋습니다. 레몬 발효액은 취침 1시간 전에 마시는 게 가장 좋은데요. 밤중에 마른 기침을 완화해주고 숙면에도 도움을 줍니다. 레몬으로 기침, 가래를 완화하는 것은 개인적인 체질에 따라 차이가 있을 수 있습니다. 마늘과 레몬의 산성, 자극 성분 때문에 위장이 예민하거나 속쓰림이 잘 생기는 날에는 양을 절반으로 줄이거나 반드시 식사 직후에 섭취하는 것이 좋습니다. 꿀이 들어있어 당분이 높으므로 당뇨가 있거나 혈당 조절이 필요한 사람은 하루 1잔 이하로 섭취하는 것을 권장합니다. 혈압약이나 항응고제를 복용 중인 경우에는 발효액 섭취 전 반드시 담당 의사와 상의하는 것이 안전합니다. 호흡기 건강을 위해 먹는 레몬 발효액은 음용하는 사람의 기대와 믿음에 따라 2배, 3배 이상의 효과를 볼 수 있습니다. 따뜻한 물 섭취, 가벼운 호흡 운동이나 산책 등 일상생활에서의 노력을 동반한다면 기침 완화와 목점막 보호, 호흡기 건강 유지 효과를 극대화할 수 있습니다. 오늘은 여기까지입니다. 마음에 드셨다면 좋아요 눌러주세요. 구독 알림 설정도 감사드립니다. 기침, 가래 걱정 없는 건강한 하루 보내세요.